ระแม่เจ้าผ่านฟ้าประชาไทย สู่สวรรคาลัยให้อดูล ขอน้อมส่งเสด็จ พระแม่เจ้า พระแม่ฟ้าของปวงชนชาวไทย สู่สวรรคาลัย โดยสำนึกในพระมหากรุณาธิคุณ ตี้มีต่อไพร่ฟ้าอาณาประชาราษฎร์ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาว หรือว่าคลื่นธรรมะสีขาว จาวประชา ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นคลื่นวิทยุสีขาว หรือว่าคลื่นธรรมะสีขาว และสถานีวิทยุชุมชนต่างๆ ตี้ได้เมตต๋าถวายเวลาลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ญาติโยมศรัทธาสาธุชนทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังรายก๋านนี้ ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของวัดฝายหิน หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาวเปื้อจาวประชา หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วก็ร่วมกั๋นกดแชร์ เปื้อเผยแพร่น้ำธรรมกำสอนและสาระเรื่องราวต่างๆ นี้ไปยังกลุ่มของเปื้อนๆ ของทุกๆ ท่าน วันนี้ก็เป๋นวันตี้ 2 ตี้ 3 ตี้ไพร่ฟ้าประชาราษฎร์จาวไทย ปวงชนจาวไทยเฮา ก็ได้สูญเสียครั้งยิ่งใหญ่ พระแม่เจ้าของปวงชนชาวไทยเฮา นั่นก็คือสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนี พระพันปีหลวง พระองค์ท่านได้เสด็จสู่สวรรคาลัย หรือสวรรคตลง ก็ทำความโศกาอาดูรทั่วผืนปฐพีไทยเฮา ตี้ได้ทราบข่าวตี้พระองค์ท่านได้เสด็จสู่สวรรคาลัย ต่างก็โศกาอาดูร เพราะพระองค์ท่านได้เคียงคู่พระบารมีของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ได้ พระองค์ก็ทรงมีพระเมตตา หรือว่าทรงมีคุณูปการต่อไพร่ฟ้าอาณาประชาราษฎร์ของพระองค์ ตลอดระยะเวลา 70-80 พรรษา ตี้ทรงงานตรากตรำพระวรกาย เปื้อหื้อไพร่ฟ้าอาณาประชาราษฎร์ของพระองค์ มีความอยู่ดีกิ๋นดี มีความสุข มาเถิงบัดนี้ พระองค์ท่านก็ได้เสด็จกลับสู่สวรรคาลัยแล้ว ในช่วงนี้ตางราชก๋านเปิ้นก็ประกาศแจ้งเกี่ยวกับระเบียบปฏิบัติต่างๆ หื้อกับไพร่ฟ้าประชาราษฎร์ประชาชนได้ฮับทราบ แล้วก็อยู่ในช่วงของก๋านไว้ทุกข์ ดังนั้นก็ขอเจิญจวนศรัทธาญาติโยมพุทธบริษัททุกหมู่เหล่าเน่อ ได้ร่วมกั๋นน้อมส่งดวงพระวิญญาณของพระองค์ท่านสู่สวรรคาลัย ก๋านกิจกรรมงานรื่นเริงอะหยังต่างๆ ต๋อนนี้ ก็ตางราชก๋านเปิ้นก็ขอความร่วมไม้ร่วมมือหื้อได้จัดต๋ามตี้จะพินิจพิจารณา ก็อย่างตี้เปิ้นบอกไม่ได้สั่งให้งด แต่ว่าโดยสำนึก โดยสำนึกแล้ว สิ่งสูงสุด สิ่งสักการะสูงสุดของปวงชนชาวไทยเฮาก็คือสถาบันพระมหากษัตริย์เนาะ ตี้เฮาเคารพนับถือ โดยเฉพาะยุคอายุรุ่นเฮา 40-50 มานี้ เกิดมาเฮาก็ได้หันอยู่ ได้อยู่ภายใต้ร่มบรมโพธิสมภารของพระองค์ท่าน มาจ๋นเถิงในยุคช่วงต่อของพระบาทสมเด็จพระเจ้าอยู่หัว พระวชิรเกล้าเจ้าอยู่หัว รัชกาลตี้ 10 ซึ่งสถาบันชาติศาสนาพระมหากษัตริย์ สามสถาบันหลักนี้เป๋นสิ่งตี้ประชาชนชาวไทยเฮาได้หื้อความเคารพนับถือ ดังนั้นรายการนี้ร่วมกับตางเอฟซีทุกท่านก็ขอร่วมกั๋นน้อมส่งดวงพระวิญญาณของพระองค์ท่านสู่สวรรคาลัย วันนี้มาปบมาปะกับญาติโยมตังหลายก็ขอน้อมต้อนรับทุกท่านเน่อ ทั้งตางวิทยุ ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ ตุ๊ลุงก็ต้องขอสุมาอภัย ถ้าติดต่อกั๋นนี่ก็คงจะจบแล้วเนาะ บัวระวง แต่ว่าโดยมีศาสนกิจ ภารกิจ อย่างตะวาก็เช่นเดียวกั๋น ตะวาก็บ่ได้จัดเอาเทปมาออกแตน ตะวานี้หมอเปิ้นมาเจาะเลือด เปื้อไปตรวจเช็คค่าน้ำต๋าล ตรวจเช็คค่าไต ค่าตับ อย่างหมู่นี้ เดือนสองเดือนก็ต้องไปตรวจ เจาะไปตะวา วันนี้บ่ายก็ต้องไปดูไปฟังผล ประกอบกับภารกิจตางวัดก็มี หลังจากเสร็จกฐินแล้วก็ต้องเตรียมก๋านเตรียมงาน จึงทำหื้อบ่ได้มาปบปะกับญาติโยมตังหลาย วันนี้ก็มาปะกั๋นต๋ามปกติ มาตั๋วเป๋นๆ มาเต๋ม มาต๋าม ทางวิทยุ ทางตางเฟซบุ๊กเน่อ ก็ขอเจริญปอนต้อนรับโยมแม่สุปราณี รูมา เข้าสู่รายการ เจริญปอนต้อนรับโยมพิทยาน มคธายก ป้อจ๋ารย์ ป้อหนานเจ็ดสี หรือว่าป้อหนานอิสม เตปินเน่อ เจริญปอนต้อนรับคุณโยมสุวรรณ อินใหญ่ เจริญปอนต้อนรับปี้อายุทนา จ้างซอ หางดง เจริญปอนต้อนรับโยมแม่ทองคำ ทิวงศ์คำ โยมสมทรง สิทธิตา โยมยุพิน วิริยา เจริญปอนต้อนรับโยมปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ แห่งดอยซิว เจริญปอนต้อนรับโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนรับครูบอย เทพประสิทธิ์ ต้นเฮือด ถวายการต้อนรับต้านเจ้ามหาพรหมวิมลวัฒน์ หรือต้านเจ้าพระครูวิมลวรวัฒน์ แห่งวัดพวกจ๊างจอกป๊อกเนาะ ก็กราบถวายการต้อนรับและเจริญปอนต้อนรับทุกท่านเข้าสู่รายการเน่อ ก็เดี๋ยวส่วนตี้ก่ำลังมาก็ท้ายๆ รายการ เดี๋ยวก็จะไปตั๊กไปตายต่อ ทางวิทยุตวย ก็วันนี้เวลาก็ล่วงเลยมานักแก เข้าสู่หัวใจ๋รายการเหียก่อนเนาะ ก็เดี๋ยวท้ายๆ รายการก็จะได้แจ้งเรื่องราวข่าวสารงานต่างๆ แล้วก็ปบปะปี้น้องญาติโยมศรัทธาตางบ้านตางจองตางวิทยุตวย เรื่องราวของบัวระวง หงส์อำมาตย์ ตี้ตุ๊ลุงได้นำปามาเตสน์เตสนาหื้อทุกท่าน ดำเนินมาเถิงยังผูกตี้ 12 แล้ว อันเป๋นผูกสุดท้าย แต่ยังบ่เถิงต๋อนเตื้อ ก็เพราะมันยาว ขอประทานอภัยเน่อ เตศน์ไปกระแอมกระไอ เสียงแหบเสียงแห้ง สุมาอภัย อากาศมันเปลี่ยน ก็ถ้ามีเสียงกระแอมกระไอไป ก็ขอประทานอภัยกับทุกท่านตวย ในต๋อนตี้แล้วมาเถิงต๋อนตี้คารวีมเหสี หรือว่าถ้าภาษาบ้านเฮาก็คือเมียของบุรวงศ์เจ้า หลังจากตี้ได้ปัดได้พรากจากกั๋น ต่างก็ละเวเหหนไป บุรวงศ์ได้ไปสู่เมืองปี้ของตั๋วเก่า เมืองของสุริยวงศ์ตี้ปัญจลนคร และส่วนของคารวีก็ละเวเหหนไปจ๋นกระทั่งด้วยบุญญาบารมี รวบรัดตัดต๋อนเนาะ ต๋อนนี้ก็มาสู่ยังเมืองปัญจละเช่นเดียวกั๋น เปิ้นมีตั้งโฮงตาน คารวีก็หิว เพราะว่าเดินป่าเดินเขามา ก็บ่ได้กิ๋นหยังอิ่มเต๋ม ฮู้ว่า เออ เปิ้นตั้งโฮงตาน ก็จะเข้าไปขออาหารก๋านกิ๋นตี้โฮงตาน แต่นางมีลูก ลูกของนางก็ยังน้อย ก็มากึ๊ดว่าเอาลูกเข้าไป คนก็หลาย กั๋วจะเป๋นอันตรายต่อลูกต่อเต้า หรือบ่สะดวก นางก็เลยกล่อมลูก กล่อมลูก เอานมมาหยังหื้อลูกกิ๋น จ๋นอิ่มแล้วลูกหลับไป ก็เอาลูกไปซ่อนไว้ ไปบ่มไว้ตี้ป่าละเมาะข้างตาง ต๋ามคุ้มป่าหญ้า แล้วก็เข้าไปขอข้าวขอน้ำ ในขณะนั้น โพธิสัตว์เจ้าตึงสุริยวงศ์ตึงบัวระวงศ์ ก็เสด็จเลียบเมือง แล้วก็จะไปสู่โฮงตานเช่นเดียวกั๋น ระหว่างตางก็ไปได้ยินเสียงละอ่อนไห้ โดยบุญญาบารมีเปิ้นก็ปอมันได้ยินเสียงนี้ไปเถิงพระกรรณพระเนตร ก็บัวระวงศ์ก็ลงจากจ๊างไปตวยเสียง จ๋นกระทั่งไปปบไปหันใส่กุมารน้อยไห้กะเว้กะเว้อยู่ตี้พุ่มหญ้า ตี้สำคัญก็คือผ้ากาสีตี้ปกตี้ห่มละอ่อนน้อยนั้น เหมือนกับตี้เกยเอามัดติดกั๋นกับคารวี แล้วก็ละอ่อนก็มีรูปร่างลักษณะตี้เป๋นผู้มีบุญนี้เต๊อะ ก็เลยอินด้วยความอินดู ทีแรกยังบ่ฮู้ว่าเป๋นลูกตั๋วเก่าเตื้อ ก็อุ้มหอบเอา แล้วก็ปิ๊กเข้าวัง เอาผ้า ฟั่งเอาผ้าตี้ตุ้มตี้ห่มตี้นี่ละอ่อนนั้นน่ะ เอาไปเตาะ เอาไปเตาะไปต่อกับผ้าเงื่อนของตั๋วเก่า ผ้ากาสีของตั๋วเก่า ปรากฏว่าเข้ากั๋นปุ๊บ เป๋นผืนเดียวกั๋นเลย แล้วก็เป๋นผ้าอันเดียวกั๋น ก็ฮู้ได้ดีว่านี่คือลูกของตั๋วเก่า จากนั้นก็ ส่วนย้อนกล่าวเถิงคารวี หลังจากตี้ได้ข้าวน้ำแล้วก็ฟั่งปิ๊กมาหาลูกตี้เอาไว้ตี้คุ้มหญ้า ปรากฏว่าเซาะหาไหนก็บ่ปะ นางก็ตวยไปปืดไปเซาะผ่อ ตังเหนือก็ได้ ตังใต้ก็ได้ มันเป๋นมีใผบ่าลังหมามาคาบลูกไปกา สิงสารสัตว์มาเอาไปกา น้ำจิตน้ำใจ๋ของผู้เป๋นแม่ โอ้ บ่นากิ๋นข้าวกิ๋นน้ำละ เนี่ยจะได้ความตุ๊กข์โศกาอาดูรซ้ำเข้ามาแหมเมาะ หลังจากตี้ได้ปัดได้พรากจากผัว เออ บ่าเดี่ยวลูกซ้ำมาปัดพรากไปลักลูกไปแหม นางก็เกิดความตุ๊กขเวทนา ก็ดั้นด้นปิ๊กไปย้อนเข้าไปเถิงตี้ศาลาแหมกำ ศาลาหลังนี้ ตี้เปิ้นแต้มเปิ้นเขียนฮูปต่างๆ นั้นนะ นับตั้งแต่ได้ปัดได้พรากจากกั๋น ได้นั่งขอนไม้อย่างหมู่เนี้ย นางก็หันไปตวยผ่อไปตวย เออ มันเหมือนจีวิต มันเหมือนชีวประวัติชีวิตของเฮาลูกเนี่ย ผ่อไปตวยก็ไห้ไปตวย ปรากฏว่าคนตี้เปิ้นเฝ้าในปัณณศาลาหลังนั้น ต๋ามตี้โพธิสัตว์ได้บอกไว้ ตี้บัวระวงศ์กับสุริยวงศ์ได้บอกไว้ ทหารใผมีลักษณะเช่นนี้ หื้อเข้าใจ๋มากราบทูลเน่อ ตังบริวารข้าทาสเหล่านั้นก็ฟั่งไปกราบทูล หื้อกับบัวระวงศ์ได้ทราบ บัวระวงศ์กับสุริยวงศ์สองปี้น้องก็ฟั่งมา มาสู่ยังศาลาตี้นางอยู่หั้น พอได้มาปบมาปะหันกั๋นปบ คนเกยหันเกยฮู้เกยอยู่กวยกั๋น ฮู้ได้ตันทีว่า เออ นี่คือเมีย คือขรวี ก็ฟั่งเข้าไปปลอบประโลม ไปกอดไปอุ้มเอา ขรวีหันจานั้นก็ฮู้ว่า โอ้ อันนี้คือเจ้าปี้ ต่างก็ดีใจ๋ แล้วก็โศกโศกาตวย เพราะว่าผ่านตุ๊กข์ผ่านหยังมาตวยกั๋น ดีใจ๋ตี้ได้มาปบมาปะกั๋น จากนั้นมาก็นางก็กราบทูลถวายว่า เออ ปี้เหย ลูกเฮามีตวยกั๋น แต่บ่าเดี่ยวนี้บ่ฮู้ลูกจะเป๋นต๋ายฮ้ายดีจาใด ข้าเจ้าหิวก็หิว กั๋วลูกหิวตวย เอาลูกซ่อนไว้นะ เปิ้นอธิบายว่าเป๋นหยังเป๋นหยัง บัวระวงได้ฮู้จานั้นก็บอกว่า โอ้ น้องเหย บุญญาปารมีเฮาไท้ได้เถิงความสุขสบายละ บ่ถ้าโศกเศร้าโศกาหยังเน่อ ปี้ไปปบไปปะลูกตี้ป่าหญ้านั้นนะ แล้วเจ้าปี้ก็อุ้มเอาลูกนะ มาไว้ในบ้านในจองในห้อง ในท้องพระโรงในฮั้วในวังละ เออ บ่ต้องโศกาอาดูรอะหยังเน่อ จากนั้นก็นำปากั๋นเข้าสู่ในวัง ได้ไปปบไปปะกั๋น ป้อแม่ลูกอ้ายอยู่ตวยกั๋น เกิดความสุขบานหวานใจ๋ ขรวีย้อนมาเถิงว่าผู้ตี้มีพระคุณ กตัญญูกตเวทิตาธรรมนั่นแหละ เป๋นสิ่งสำคัญญาติโยมตังหลาย ขรวีเมื่อได้ไปอยู่สุขสำราญบานใจ๋ ป๊นวิบาก ป๊นตุ๊กข์ ก็นึกเถิงผู้ตี้คอยจ้วยเหลืออุปถัมภ์อุปัฏฐาก นั่นก็คือพรานป๋ากับย่าเฒ่า สองผัวเมียน่ะ เพราะพรานป๋านี่เป๋นคนตี้อัธยาศัยไมตรีดี แต่ย่าเฒ่าเมียนี่บ่ปาละ แต่ขรวีก็บ่ได้โขด บ่ได้กระตำโต้ษ บ่ได้โขดเกียดหยัง บ่ได้ไว้กรรมไว้เวร ก็นึกเถิงบุญเถิงคุณนะ เถิงแม้จะเป๋นชั่วระยะเวลาอันน้อยนิด ก็จะตอบแตนบุญคุณ ก็เล่าเรื่องนี้หื้อกับบัวระวงฟัง เจ้าบัวระวงก็หันคล้อยต๋าม ก็เลยหื้ออำมาตย์เสนาไปนำปาเอาป้อพรานป่ากับเมียมาเข้าเฝ้า ย้อนกล่าวเถิงแม่เฒ่าเมียของป้อพรานป่า ป้อฮู้จะอี้ จิตใจ๋บ่ปกติละ ตุ๊บตุ๊บตับตับ คนทำผิดมันตึงเป๋นจาเนี้ยนะ กึ๊ดว่า โอ้ คราวนี้ต๋ายแน่ กูต๋ายแน่ กึ๊ดว่าเปิ้นจะเอาไปประหาร กึ๊ดว่าเปิ้นจะเอาไปฆ่าไปทำโต้ษ แต่ก็จ๋ำเป๋นต้องไป เพราะเป๋นพระราชอาชญา ติดต๋ามป้อพรานป่าเข้าไป พอสัตย์ต๋าใส่หันขรวี ปะโธ่ ซ้ำเหลือเก่านะ มันตุ๊บตุ๊บตับตับเหลือเก่าอะ โอ้ กูตึงต๋ายแต๊ๆ กำโดนแน่ แต่ผิดคาด ขรวีได้หันได้ปะก็ได้อู้จ๋าบอกว่า โอ้ ตี้นำปาต้านตังสองมานี้ บ่ต้องกั๋ว บ่เอาโต้ษ บ่เอากรรม บ่ขอดกรรมกระตำเวรหยังสักอย่างเน่อ ป๋งปั๋นหื้อหมด บ่ว่ากายวาจาใจ๋หยังตี้ได้ว่าได้กล่าวกั๋นมา บ่ต้องถือบ่ตือ บ่เอากรรมเอาเวรหยังสักอย่าง โดยสำนึกในบุญคุณตี้ต้านตังหลาย ตี้ต้านตังสองได้จ้วยข้าเจ้า ได้จ้วยอันแม่นางไว้ ก็จะได้มอบทรัพย์สินสลิงคารหยังหื้อ จากนั้นในท้องพระโรงเปิ้นก็สั่งหื้อเอาแก้วแหวนเงินทองของมีก้ามาสมนาคุณทดแทนบุญคุณ นี่แหละญาติโยมตังหลาย บุญคุณคนจะไปละ ใผตี้เปิ้นเกยจ้วย ใผตี้เปิ้นเกยมีบุญมีคุณกับเฮาน่ะ จะไปลืม เถิงแม้จะน้อยจะนิดก็จ้าง ต้องนึกเสมอ หาโอกาสทดแทนหื้อได้ คนบ่าเดี่ยวนี้เรื่องบุญเรื่องคุณนี่บ่ค่อยมี อันนี้เปิ้นนึกเถิงกั๋น พอเอาข้าวเอาของสัมปติหื้อแล้ว ตึงสอง ตึงพรานป๋า ตึงแม่ย่าเมียก็ลาไป ไปเถิงบ้านเถิงจอง คนมันบ่เกยมีเนาะ ปะโธ่ ย่าเฒ่า เอาแก้วแหวนหยังสิ่งประดับเครื่องหยังต่างๆ สร้อยสังวาลเข้าใส่ ใส่แล้วก็บ่จะอยู่ในบ้านนะ ออกไปอยู่จาน อยู่ไปจานก็คือชานบ้าน ระเบียงบ้านนั่น กำเมืองเฮาว่าจาน เตียวเข้าเตียวออก เจิดมือสูงยกมือเนาะ อย่างบ่เล่นลิเกน่ะ ขนมาใส่หมด แก้วแหวนเงินทอง สะมายต๋าผ่อไป ใค่หื้อเปิ้นหันนี่เต๊อะ ใค่อวดเปิ้น จ๋นกระทั่งเตียวไปเตียวมาไปผะเลิดจ้องอะ ผะเลิดหูจ้อง หยาดลงปื๊นกะล่าง บึบ เฮือนถ้าจะสูงนักแก ตกลงกะล่าง ลวด หัวไปน็อก หัวไปฟาดใส่ ต๋าย ป๋ายบ่ปอ แผ่นดินซ้ำแยก สรุปสูบลงไปสู่ปุ้น หม้อนรกอเวจีปุ้น นี่แหละคนกึ๊ดอกุศล จิตใจ๋บ่มั่นคง จิตใจ๋ผูกอาฆาตมาดร้ายเปิ้น สุดท้ายก็ต้องรับผลกรรมเช่นนั้น ในต๋อนตี้แล้วมาเถิงนี้ จบลงไป วันนี้มาฟังกั๋นต่อในเรื่องของวรวงศ์หงส์อำมาตย์ผูกตี้ 12 ต๋อนตี้ 2 จะตันอวสานหรือไม่ ม่วนเน่อ ก็ยังยาวปอควรอยู่ เจิญทุกท่านติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือเรื่องบัวระวงหงส์อำมาตย์ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุ ตังญิงและจายมวลหมู่ตี้ หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าธรรมทาดาฟัง ต่อไปไปหน้านี้แลนา ส่วนว่าสองกุมารปี้น้องอยู่ในห้องปัญจรนคร คือพระภูธรปี้เก๊า จื้อว่าเจ้าสุริยะวงศา กับหน่อพุทธายอดซอย คือเจ้านาฏน้อยบัวระวง มีใจ๋จงกึ๊ดฮอดเถิงเจ้ายอดมารดา ว่าสองเฮาลาปี้น้องหนีจากห้องปุรีเมินหลายปี๋แต๊ไส้ เจ้าแม่ไท้สายต๋า เป๋นสันใดจะไปฮู้ ควรไปสู่จอมกั๋น กั๋นได้หันแม่เจ้าก้อยปอกเต้าเมืองต๋น ตังสองคนปี้น้องจ๋า แม่นจ้องจอมกั๋น เจ้าหอจันทร์ปี้ตาวรีบเร็วรีบฮาวตันใจ๋หื้อตี๋กองใจ๋ ป่าวฮ้องไปทั่วห้องปาลา หื้อเสนามวลหมู่มาพร้อมอยู่เร็วปัน เปื้อผายพันกล้าพรากออกไปจากเวียงใจ๋ สู่แดนไก๋ต่างดาว คงเขตเต้าจ๋ำปาจุมมาโยธา เฒ่าเฒ่าฟังเสียงเป่ากองใจ๋ แล้วเร็วไวบ่จ๊ามาพร้อมหน้าหลวงหลาย จ๊างปังปายฮ้องแสน ม้าเต้นแล่นนันเดือง โยธาเรืองโห่ฮ้องสนั่นกองปุรี ถ้าพระมุนีเจ้าฟ้าออกก่อนหน้านำปนก็มีหั้นแลนา กั๋นโยธามวลหมู่มาพร้อมอยู่บัวระมวล กาละควรมารอด สองเต้ายอดบุญนา ก็ปึกษาสันทีว่าเฮาน้องปี้จักไป สู่เวียงใจ๋ตี้เก่าแห่งป้อแม่เจ้าสองขา เฮาพรากมาเมินมาก นับแต่หากหลายปี๋ ลูกนางกาลีใจ๋ถอย คือแม่น้อยกาไว้ ผู้จังไรกระหยาบบ่สุภาพเมาวน คือใจ๋ยะทัดต๋นห้าวหาญ เตี้ยงเป๋นอุปราชแกมเมือง มันเตี้ยงเคืองหาดเฮา เฮาไปรอดดาวปะลา เตี้ยงดำโยธากระหยาบออกรบผาบผจญ กั๋นรีปนเฮาน้อย เตี้ยงกราดกร้อยบำวาย ควรขงขวายหื้อได้ยังรีปนใหญ่นำหน้า สององค์คำว่าแล้วก็กราดแก้วลงมาจากผังกาผาสาท ขึ้นจ๊างอาจมงคล นำรีปนมวลหมู่มวลมากออกไปจากเวียงใจ๋ ยกพลไปจะใจ๋รอดเมื่อฮอดเมืองใหญ่ปาราณสี หนอมุนีต๋นองอาจก็หื้อแต้มราชสาร เถิงพระภูบาลยศยาว มาผาบแผ่นดาวเวียงใจ๋ ว่าเจ้าจอมไตรยศใหญ่ มีใจ๋ใฝ่ไมตรี หื้อสองปุรีสองเต้า เป๋นแผ่นดาวเดียวกั๋น ขอปงปัน จ๊างม้าตังปวกกล้าโยธา ตังเสนาหนุ่มเฒ่า อันเกยเข้าสงครามไปจอมต๋าม ต่างเตศเถิงดาวเขตจ๋ำปานคร ขอพระภูธรธิราชอนุญาตต๋ามกำ บ่เมินหนานำเนิ่นจ๊า จักปอกหน้าขึ้นมา เจ้าปาลายศใหญ่ คือเต๊าไท้ปาราณสี ฟังสารดีฮู้ถี่ มีใจ๋กรี้เจยบาน จิ่งแต่งโยธาหารบ่น้อย คือนางยอดสอยราชธิดา ผู้โสภาพิราช หื้อเจ้าน้อยนาถบุญมี เป๋นไมตรีตั้งก่อ สืบเส้นต่อสายใย ยืนยาวไป ไปหน้า หื้อไพร่ฟ้าเจยบาน ก็มีหั้นแลนา ส่วนเศรษฐีบาปเศร้า ป้อนางหน่อเนาคารวี ยินข่าวมีมารอด ว่านางยอดธิดากับสามิกายศยาว มารอดดาวเวียงใจ๋ มันมีใจ๋จมจื้นปีติตื่นเจยบาน ก็ขี่จ๊างสานโตหัวใหญ่ รีบสะใสไปปัน เปื้อฮับจอมขวัญละลูกเต้า กับเต้าเจ้าบุญมี จ๊างเศรษฐียศใหญ่ กั๋นหันใส่จ๊างสาน แห่งหน่อโพธิญาณยศยาว ก็ฟั่งฟ้าวถอยหน รีบเร่รนแล่นกว่า ปู่บาปกล้าเศรษฐี ใจ๋บ่ดีสะดุ้งสติฟุ้งวิวา ตกลงมาจากจ๊างลวดม้วยม้างบาดเดียว จ๊างสามเหลวมาย่ำย้อยเสี้ยงซ้ำกายา ก๋านมรณากราบพรากต๋ายละจากเมืองคน ก็เอาต๋นไปเกิดในก๋ำเนิดอเวจี บาปบ่หนีห่างข้าง ย้อนมันม้างจิ่งเอา ยังแก้วเหล่าก้าใหญ่ ยับเจ้าใส่กังกา แล้วเขขาบ่ผ่อน บาปบ่ห่อนหนีหาย ตกจ๊างต๋ายต่อหน้าแห่งเจ้าฟ้าหนอมุนี นางคารวีหนออ้ายน้อยนาฏ หันป้อกลอยกลาดมรณา ยินโศกาหลายแหล่ ฮ้องไห้แผ่เลโลน ตี๋อกต๋นทะถาบ น้ำต๋าอาบสำลำไหลริร่ำไรกล่าวถ้อย มีบอดน้อยหลายประก๋านหนอ โพธิญาณหนุ่มเนา ก็ลมเล้าไขจ๋า หื้อสรีโสภานาฏไทย หายหม่นไหม้เครื่องกา แล้วหื้อดาตกแต่งต๋ามปิมแป้งโบราณ ส่งสก๋านเลิกคราบแห่งเฒ่าบาปเศรษฐี ต๋ามประเพณีแต่ก่อน บ่หื้อผ่อนสักอัน ก็มีหั้นแลนา ตะโต ปะหลังถัดแต่นั้นไป ไปนาต๋นเจ้าฟ้าหนอมุนี กับพระผู้มีปี้เก๊า คือว่าเจ้าสุริยวงศา ก็ยกโยธาจากหั้น ก้อยสอดดันผายพาน หลายคืนวันจิ่งรอด เมืองแก้วยอดสุวรรณภูมิมา อันหนอปุทธายศยาว ได้เป๋นเต๊าผาบเวียงใจ๋แล้ว ลาไปเซาะใส่หาปี้ไท้สุริยวงศา ละปทุมมายอดซอยงามจื้นจอย สาวสลีละเจ้าปุรีผู้เฒ่า ตังอำมาตย์เก๊าเสนา กันว่ามารอดแล้ว นางหนอแก้วปทุมมา ตังพญาป้อแม่มีใจ๋แผ่จมบาน ตังเสนาหารไพร่ไตรหายหม่นไหม้หมองขี เขายินดีจื้นสู่โห่ฮ้องอยู่นั้นเนือง ต๋นบุญเรืองหนอดเนากับปี้เจ้าสุริยวงศา กับนากับพญายศยาว นั่งแต้นเต๊าปาราณสี โยธามีมวลหมู่ยังจอดอยู่เมินนาน จึงมีราชาองค์ก๋านปงขาด หื้ออำมาตย์เตรียมใจ๋ตี๋ก๋องใจ๋ ป่าวฮ้องไปทั่วต๊องปารา หื้อเสนามวลหมู่มาพร้อมอยู่สับปันแล้ว ผายผันยกพรากออกไปจากเวียงใจ๋ ยกพลไปจะใจ๋เดือนนึ่งไขว้เติงตาน จึงได้โผดผันไปรอดเมืองแก้วยอดจ๋ำปานครแห่งพระภูธร ต๋นป้อเจ้าน้อยหนอมุนีกับเจ้าปุรีปี้เก๊า ตังเต๊าเจ้า ตังเต๊าผู้เฒ่าสุวรรณภูมา และพญายศใหญ่ พับแคว้นไตรปาราณสี สี่บุญมีสี่เต๊า กันไปรอดดาวจ๋ำปา ก็หื้อเสนาน้อยใหญ่แวดล้อมไว้จุไป ก็มีหั้นแลนา หนอโพธิสัตว์ต๋นองอาจ ก็หื้อแต้มราชสารเถิงเต๊าผู้บานต๋นป้อ ว่าลูกน้อยหนอสองจาย มีใจ๋หมายใค่ฮู้ว่าป้อแม่อยู่สันใด ยังสุขใจ๋ดังเก่าหรือหม่นเศร้าขี้หมอง เหตุข้าสองปี้น้องหนีจากห้องไปนาน ขอพระผู้บานต๋นป้อมีใจ๋หม้อคุณนา หื้อสองขาลูกเต้ามาน้อมเกล้าวันตา จุมเสนาผู้ใหญ่แวดเมืองไว้จุปาย บ่กึ๊ดหมายลบผาบ เก๊นขนาบเตจริง เต้าขานิ่งกึ๊ดฮอดยังป้อแม่ยอดบุญนา ขอคุณนาลูกเต้าหื้อได้เข้ามาไหว้แด่เต๊อะ เมื่อนั้นไชยทัศน์ผู้ใบ้ลูกนางถอยไร้กาไหว้ อยู่หอใจ๋ผาสาทเป๋นอุปราชผู้บาน ได้ยินสารร่ำถอยแห่งเจ้ายอดซอยบุญภาย มารแสงถวายน้อมไหว้เซิงต้าวไท้จ๋ำปาว่าผิดธรรมดาแบบเบา หื้อเสิร์เก่ามาเมือง มันเตี้ยงเคืองบ่ผ่อน ตั้งแต่ก่อนเมินมา จึงยกเสนาหมู่ใหญ่มาแวดไว้จุปาย ย้อนมารหมายใคร่ฆ่า หื้อความหน้ามรณา ขอปิต๋าเจ้าป้ออย่าใจ๋หม้อปันหมาย หื้อสองจายปี้น้อง เข้าสู่ห้องเวียงใจ๋ ลูกจักไปต่อต้า หื้อมันกว่าถอยหน้า ไชยทัศน์ต๋นหาดฮาว ก็หื้อเป่าเร็วไว เรียกเสนาในมวลหมู่ มาพร้อมอยู่สัปปาน ส่วนตั๋วมันโขดไม้ขี่จ๊างใหญ่ไปสาร นำโยธาหารมวลมากออกไปจากเวียงใจ๋ เปื้อจักไปผาบสู้กับเจ้ากลิ่นกูบุญมี ใจ๋อาศัยหัตถีเข้าใก้ ถือดาบไว้ดาฟัน จ๊างมันหันจ๊างเจ้าบ่อาจเข้าต่อจน ลวดพัดมนต์วัดวาดอุปราชปาลา ตกลงมาจากจ๊าง จิตขาดม้างวำวาย เสนาหลายมวลหมู่ได้พร่ำฮู้เล็งหัน เขาปากั๋นกลัวบาป สัตว์หอกดาบปืนยา ยกมือสาต่างกล่าว ไหว้เซิ่งเจ้าจุคนคน ว่าข้ารีบนน้อยใหญ่ เป๋นข้าใจ๊ต๋าสาต้านจ๋ำมาผาบสู้ ป๋ายหอกบุ ป๋ายหอกยู้ป๋ายหลัง บ่ฮู้ยังกุณเจ้ามีมากเต้าหนานำ ต้านขับจ๋ำรบผาบ เก๊นขนาบเขมา ขอพระมหาราชเจ้า ต๋นเป๋นเก๊าจาวไต จุ่งมีใจ๋แผ่โผด หื้อป๊นโต้ษตางต๋าย เสนาหลายหนุ่มเฒ่า แห่งเมืองเก๊าจ๋ำปา เขาก็มาแวดล้อม แหนแห่อ้อมเป๋นปริวาร นำหน่อโพธิญาณหนุ่มเนา กับปี้เจ้าสุริยะวงศา ตังพญายศยาว ผาบแผ่นดาวปาราณสี กับเจ้าปุรีต๋นองอาจ อยู่ห้องราชสุวรรณภูมิมา พร้อมเสนามวลหมู่เข้าไปสู่เวียงจัย ก็มีหั้นแลนา ปั๋นนางกาไว้บาปเศร้า ฮู้ว่าลูกเต้าต๋นต๋าย ซ้ำเสนาหลายต่างดาว เข้าสู่เต้าปุรี มันรีบหนีฟั่งฟ้าว ลงจากดาวหอจันทร์ รีบเร็วปันไวว่อง มารอดห้องธรณี แผ่นปฐวีอดบ่ได้ เยียะจ้องไว้เป๋นเปลว ควันไฟเขียวทั้งคืน ตั้งแต่ปื๊นปฐวีอเวจี นางกาลีหยาบจ๋าลวดคว่ำหน้าตกไปในก๋องไฟอันใหญ่ ตี้ห้องใต้อเวจีก็มีหั้นแลนา ส่วนพระมหาสัตว์เจ้ากับปี้เก๊าสุริยวงศา ขึ้นผังกาไปรอด สองเจ้าตอดต๋าหัน ยังจอมขวัญป้อเต๊า ใจ๋จื้นยาวเหลือหลาย รีบผันผายเข้าใก้ นบน้อมไหว้เร็ววัน เล็งผ่อไปแถมเล่า บ่หันแม่เจ้าสายต๋า จึงประทูลสาถามต่อว่า ข้าแด่ป้อพญา อันว่าพระมารดาแม่เจ้า ไปอยู่เล่าเสียไหน เป๋นสันใดแม่ข้า หลบหลีกหน้าหายต๋า เจ้าปะลาป้อเต๊าก็ใค่กล่าวต๋ามมี หื้อสองสะหลีลูกเต้าได้ฮู้เงื่อนเก๊าต๋ามราย สองบุญผายยอดซอย ใจ๋จ้องฮอยมารดา จึงลีลากล้าพรากออกไปจากหอใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่มารดา ในเกหาตูบน้อย นางยอดซอยเตวี หันสองสะหลีหน่อเนา ปิ๊กปอกเต๊าขึ้นมา โสมนัสสาจมจื้น ปีติตื่นเจิยบาน กอดสองกุมาร ผู้บานหน้าไท้ แล้วร้องไห้ปริเตวันเปวะ ปริเวทนา ริล่ำจ๋ากล่าวอู้ หื้อสองลูกฮู้จุประก๋าน ก็มีหั้นแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ ผูกตี้ 12 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ บัวระวงศ์ หงส์อำมาตย์ ลำดับลำดามาเถิงยังผูกตี้ 12 ต๋อนตี้ 2 ยังบ่อวสานเตื้อเน่อ ยังค้างแถมยาวอยู่ วันพูกคงจะอวสานละ จบปริปุณณัง วันนี้หมายจะหื้ออวสาน แต่ดูเวลาแล้วบ่ตันจบ ก็ก้อยอดฟังไปเน่อ ซึ่งในต๋อนนี้ โพธิสัตว์เจ้าตึงสองปี้น้อง ตึงสุริยวงศ์ ตึงบัวระวงศ์ ก็ก่ำลังไปบ้านไปจอง เมืองป้อเมืองแม่ เมืองตระกูล ไปสู่ตระกูลต๋น ก็เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามไป เดี๋ยววันต่อไปตุ๊ลุงจะเอามาสรุป มาอู้ มาจ๋าหื้อฟังแถมกำ แล้วก็จะเข้าสู่ต๋อนอวสานเป๋นลำดับไป ก็กราบขอบพระคุณ ขอบคุณอนุโมทนากับทุกท่านเน่อ ตี้ได้ติดต๋าม ตังเฟซบุ๊กไลฟ์ ตังตางยูทูบ ตังตางวิทยุ เป๋นก๋ำลังใจ๋กั๋นด้วยดีเสมอมา ตะกี้ได้กล่าวค้างไว้ว่า ตางต๊ายรายก๋าน เดี๋ยวเฮาจะได้เปิดหน้าไมค์ ได้อู้ได้จ๋ากับป้อออกแม่ออกศรัทธาญาติโยมเนาะ ก็โทรศัพท์ตุ๊ลุงตกลงลุ่มละ ตางวัดพระธาตุเจ้าดอยสุเตพเนาะ ในเมตตาบารมีของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ ประธานกรรมการมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ร่วมกับคณะสงฆ์คณะศรัทธาญาติโยมตังหลาย ได้ร่วมกั๋นสืบสร้างสานฝัน สืบสานประเพณีวัฒนธรรมอันดีงาม นั่นก็คือก๋านฟังเตสน์มหาจาติเวสสันตระ มหาจาติเวสสันดรชาดก ซึ่งก็ได้เริ่มมาได้หลายวัน วันละกัณฑ์ ละกัณฑ์ ละกัณฑ์เนาะ ตะวานี้ ตะวาดูเหมือนจะเป๋นกัณฑ์จุลโปน วันละกัณฑ์ วันนี้เป๋นธรรมมหาโปน โดยเมตตาธรรมหลวงป้อ มีเถระบัญชา คือตุ๊ลุงได้ขึ้นไปเตสนาบนวัดพระธาตุวันนี้ ก็ปี้น้องญาติโยมศรัทธา FC ใผจะต๋ามไป เป๋นก๋ำลังใจ๋ก็ไปเนาะ ไปร่วมฟังเตสน์ฟังธรรม แล้วก็ปี้น้องตังบนดอยสุเตพ ว่าจะเป๋นแม่ สท. สุจิราก็ดีเนาะ ว่าจะเป๋นโยมปี้แมว โยมแม่อนง โยมแม่สุจิน หลายๆ ท่าน คณะศรัทธาบนดอยสุเตพ ปี้น้องบนดอย ปี้น้องอะหยังก็ ภูพิงค์ เจิญเนาะ เบิดก็มาร่วมฟังเตสน์ฟังธรรมตวยกั๋น แล้วก็เปิ้นจะฟังไปเรื่อยๆ จ๋นปู๊นน่ะ สิ้นสุดวันสุดท้ายก็วันเดือนยี่เป็ง ก็เจิญจวนทุกท่าน ในเมตตาบารมีพระเดชพระคุณหลวงป้อ จัดเป๋นประจ๋ำทุกปี๋ ในนามมูลนิธิของพระบรมธาตุดอยสุเตพ และร่วมกับศรัทธานาบุญเฮาตวย ก็ประชาสัมพันธ์เจิญจวน แล้วก็แหมบ่กี่วัน เทศกาลงานบุญใหญ่กฐินก็จะสิ้นสุดลง วันสุดท้ายวันตี้ 5 พฤศจิกายน เป๋นวันสิ้นสุด เพราะฉะนั้นในช่วงนี้ก็จะหนาแน่นเนาะ หลายวัดหลายวาตัดกั๋น ญาติโยมก็ต้องเดินขวักไขว่ละ แสวงบุญกฐิน หลายวัดหลายวา ใก้ตี้ไหนก็ไปต๋ามนาบุญเนาะ แหมอันนึ่ง ก็คือก๋านฟังเตสน์มหาจาติ อย่างตี้ตุ๊ลุงบอกตะกี้ ช่วงนี้ก็จะเป๋นช่วงกฐิน ช่วงเตสน์ ฟังเตสน์มหาจาติ เดี๋ยวนี้มันเปิง เมื่อก่อนนี้ทุกวัด เปิ้นจะฟังเตสน์ฟังธรรมมหาจาติกั๋น ตั้งแต่ตัสปอน หิมพานต์ ตันนขันธ์ วนประเวศ ไปจ๋นเถิงกั๋นนคร ตลอด 1 วัน 1 คืนน่ะ โดยตี้เปิ้นถือว่า ปุคคละผู้ใดได้ฟังเตสน์มหาจาติร่วมกั๋นตลอดวันกับคืน จะได้มีบุญกุศลได้เกิดร่วมยุคของพระศรีอริยเมตไตรเนี่ย ต๋ามคตินิยมความเชื่อ แต่ปัจจุบันนี้ กิจกรรมต่างๆ ก็เริ่มจะจางห่างลง เซาซาลงพ่อง เพราะเหตุผลหลายประก๋าน ความเปลี่ยนแปลงของสังคมมันเปลี่ยนไป ก็แต่จะใดก็ต๋ามก็ยังมีหลายวัดอยู่ตี้เปิ้นจัด วันตี้ 2 นี่ก็ตางเทศบาลตำบลสันผักหวาน ร่วมกับวัดฉิมพลีวันต้นงิ้ว ตำบลสันผักหวาน อำเภอหางดง เปิ้นก็จัดเนาะ จัดตี้วัดต้นงิ้วนะ วัดฉิมพลีวัน ก็ไปร่วมฟังกั๋นได้ แล้วก็ตี้มหาวิทยาลัยเจียงใหม่ ของคณะอะหยังก็ลืมไปละ เปิ้นจัดกิจกรรมฟังเตสน์ฟังธรรมมหาจาติ ตุ๊ลุงก็ได้รับนิมนต์ อันนั้นคือปุ้นเปิ้นจะเตสน์ในวันตี้ 3 ตี้ 4 นะ ตี้ 3 ตี้ 4 ใก้จะได้ยี่เป็ง ก็เจิญจวนทุกท่านเนาะ ได้ไปร่วมกั๋น ฟังเตสน์ฟังธรรม สำนักส่งเสริมศิลปะวัฒนธรรมล้านนา มันจะจัดตี้มหา วิทยาลัยเจียงใหม่ ก็เจิญจวนไปฮ่วมกั๋นเนาะ ก็ขอบคุณทุกท่านเนาะ วันนี้ เดี๋ยวตั๊กตายต่อตางหน้าเฟซ มีใผพ่องเข้ามาเสริมตะกี้ มีแม่บุญปันมีงานเนาะ เจริญปอนต้อนฮับเนาะ โยมผ่องศรีแก้วฟั่น โยมตู่ หรือว่าโยมเพชร จุรัตน์เสาคำ โยม อะหยังเนี่ย เพ็ญศรี ถ้าอ่านผิดสุมาอภัยเนาะ ตี้มันเป๋นภาษาอังกฤษนะ แต่ถ้าภาษาไทยไม่มีปัญหา โยมจนจันทร์ ซอนคำ โยมสมศรี พรหมเมือง ยายเอ้ย ดอยซิว มีลักษณะเกตดี โยมสุมาลี พูดงาม แม่ครูเหรียญทอง จันที โยมจันทร์สาย แปงหลวง ก่ำลังเข้ามากั๋นเนาะ ต่อจากตะกี้ก็ขอบคุณ โยมปี้หมอมัทนา อำพันธ์ โยมสมทรง สิทธิตา อนุโมทนาขอบคุณเนาะ กับทุกๆ ท่านตวย เดี๋ยวตี้มันบ่ได้ตั๊กก็เดี๋ยว ต๊ายรายก๋านตุ๊ลุงจะไปตั๊กแหม ก็ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนญาติโยมพุทธศาสนิกชน เอฟซี ทุกท่านร่วมกั๋น ปู๋จาโกม หรือว่าถวายโกม โคมบูชา ปู๋จาพระเกศแก้วจุลมณี ต๋ามคตินิยมความเจื้อของล้านนาเฮา อย่างตี้ละปูนเปิ้นก็จะมีโคมแสนดวง แขวนโกม ตะคืนตุ๊ลุงก็แวะไปกำ ไปปู๋จาโกม ไปแขวนโกม เพราะไปทุกปี๋ ตะคืนไป โอ้ เฮาเปิ้นแวด วัดแวดเอาปะถนนแหม เปิงก็เปิ้นว่าโกมแสนดวง สว่างไสวโชติช่วงชัชวาล ของบ้านเฮาก็มอบหื้อปอดี ต๋ามก๋ำลังเนาะ ในก๋านนี้ก็ขอขอบคุณเนาะ ปี้น้องญาติโยมตี้ได้จับจองเป๋นเจ้าของโทรศัพท์แจ้งเข้ามา ขอบคุณกับปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี ร่วมปู๋จาโคม 10 ลูก 10 แก่น 600 บาท โยมสมพร รัตนัง หรือโยมปี้ชิดชบา เป๋นเจ้าภาพสี่ลูก แล้วก็มีโยมแม่จันทร์เพ็ญ ใจคำ นางสาวพิมนารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ หนองกลคุ ก็ร่วมปู๋จาห้าลูก ห้าแก่น แม่ปราณี พยัคฆหพล พร้อมลูกหลาน บ้านหนองแต้น สันป่าตอง ร่วมปู๋จาห้าแก่น ห้าลูก แม่อำพร สาคร พร้อมลูกหลาน บ้านแม่โจ้ สันทราย ร่วมปู๋จาสองแก่น ก็อนุโมทนาเนาะ ใครจะปู๋จา แก่นละ 59 บาท 60 อิดเนาะ เป๋นก๋านทอนบาทเดียว ก็ปู๋จาได้ ถ้ามาแขวนได้ก็มา ถ้ามาบ่ได้ ตุ๊ลุงก็จะเขียนจื้อ เขียนหยังใส่หื้อ อย่างตุ๊ลุงไปตะคืนน่ะ ตุ๊ลุงก็เขียนจื้อ วิสุทธาจาโรภิกขุ เขียนแก่นก็เอาไปห้อย เฮาก็เขียนของใผของมัน ถ้ามาตุ๊ลุงก็จะเขียนอย่างกู้เตื้อเนาะ ใครจะเป๋นเจ้าภาพจับจองตางเฟซ ตางหน้าเฟซก็ดีเนาะ บ่ได้ไปหรือจะไปแขวนก็สุดแล้วแต่ แล้วก็อย่างตี้บอกนะ อย่าดราม่า บ่ได้บังคับ แล้วแต่จิตอันเป๋นกุศล ทุกปี๋เฮาทำกั๋นมา เกยปฏิบัติ ตุ๊ลุงก็บ่ละเนาะ ก็นำมาบอกกล่าว ใผใค่ปู๋จาก็ปู๋จาแจ้งจื้อมา ก็จะเขียนจื้อหื้อ ใส่หื้อเหมือนเดิม ก็แก่นละ 59 บาทเนาะ โกมปู๋จา ต๋อนนี้ได้ 20 ป๋าย ก็แขวนไปเรื่อยๆ จ๋นกว่าปวดเดี๋ยวนี้เป๋ง แล้วก็อาจจะแขวนละไว้ปุ้นไปจ๋นเถิง 1 มกรา ขึ้นต้นปี๋ใหม่ ดังตี้ปฏิบัติทุกปี๋ เจิญจวนเนาะ ปี้น้องตางเฟซบุ๊กก็ดี ตางบ้านก็ดีเนาะ ใค่ปู๋จาโกมเปื้อความรุ่งโรจน์โชติช่วงชัชวาลสว่างไสว ทำกิจก๋านใดๆ ก็หื้อมันเปล่งใสไวยะ บ่ติด บ่เคอะ บ่เขิน บ่ค้าง เป๋นหน แสงสว่างส่องตางไปหน้า เจิญได้ เอาละ เปิดโอกาสตางบ้านตางจอง ตางวิทยุ เอฟซี แฟนพันธุ์แท้ก็หายไปนะ มีคนถามหา เอ๊ะ แม่อุ๊ยหม่อนจันทร์ คำแสงบุญ ไปตี้ไหนฮะ ตุ๊ลุงก็บ่ฮู้เนาะ เมื่อก่อนเปิ้นจะฟังโทรเข้ามาตลอด ช่วงหลังนี่หาย แล้วก็ใผแหมอะ แม่เฒ่าบัวเงิน บุญชัยนี่ก็หาย ปี้อ้ายพรตรีก็หาย แล้วก็เซลไปตางปุ้นเน่อ เด็กหญิง แม่อุ๊ยหม่อนจันทร์ แม่อุ๊ยหม่อนจันทร์ ยาสมุทร เด็กหญิงจันทร์ 90 ป๋ายละ นอนฟังตลอด แม่อุ๊ยหม่อนจันทร์ ยาสมุทร แม่อุ๊ยหม่อน เอาโกมสัก 100 แก่นเนาะ แม่อุ๊ยหม่อนเนาะ แซวเล่นไปตางแม่อุ๊ยหม่อนจันทร์ตวย หลายคนเนาะ ตี้หายไปนะ อ้าว เจริญปอน เจริญปอน เจ้า เจ้า กราบไหว้สาเจ้า เจ้า ว่าจาใดเจ้า เอาโกมกี่แก่น อ้าว ถามอี้ละ เอาโกมห้าแก่นเจ้า แม่ อันเด็กนางสาวหยังเจ้า นางสาวสุพิน วิริยา แม่สุพิน วิริยา เจ้า แล้วก็ขอเลขบัญชีตวยเจ้า เผื่อบ่ได้ไป สุพิน วิริยา อัน อ๋อ แม่นี่ในเฟซนี่มันก่อ แม่เข้า เจ้า เข้าเฟซนี่ก่อ สุพิน วิริยาน่ะ เจ้า อ๋อ ท่าน เข้าไปละ ตี้ติดต๋ามในเฟซนี่เป๋นของแม่กา เจ้า อ๋อ ก็มันเหมือน วันนั้นแม่ก็จองไปแล้ว มันบ่ใจ้ อัน มันก็ตุ๊ลุงกึ๊ดว่าอันโยมปี้ยุพิ อยู่อันสุพินบ้านเฮานี่ ใจ้ วิริยา มันก็จื้อเหมือนเดียวกั๋น อันนี้ เจ้า อันนั้นยุพิน เจ้าอยู่บ้านหม้อ เจ้าอยู่บ้านหม้อ ตำบลป่าไผ่ อ๋อ บ้านหม้อเงินหม้อคำปู้นเนาะ เออ บ่ใจ้ บ้านหม้อ ตำบลป่าไผ่ ก็นั่นก็หม้อเงินหม้อคำอะ หม้อเงินหม้อคำป่าไผ่เนาะ เจ้า บ้านหม้อป่าไผ่ กี่แก่นก็แม่ ห้า ห้าแก่นเนาะ พระเจ้าห้าพระองค์ เจ้า ห้าหก 30,000 30 30,000 เจ้า พอดี 30,000 สาธุเด้อแม่เน้อ เจ้า บุญรักษาอยู่ดี เจ้า อ่ะ เดี๋ยวถ้าจะบอกต๊ายรายก๋านนำกั๋นเนาะ เลขบัญชีแม่เตรียมไว้เนาะ เดี๋ยวต๊ายรายก๋านจะบอกเนาะ เจ้า หรือว่าจะจดไปเนี่ย เอาจดไปเนี่ยก็ได้ เอาง่ายดี เลขบัญชี มีประกาศ เออ อันก็เดี๋ยวต๊ายก่อนจะจบ ตุ๊ลุงจะบอกเนาะ เจ้า สาธุ อนุโมทนา อ้าว ใผจะอู้ตวยแหม เข้ามาเนาะ ใผจะอู้แหม ทดเวลาบาดเจ็บ ขอบคุณโยมแม่สุพิน วิริยา บ้านหม้อ ป่าไผ่ สันทราย ร่วมปู๋จาโกม เดี๋ยวนี้เป็ง จ๋ำนวนห้าแก่น ห้าลูก แก่น กำเมือง บ่ใจ้แก๋นนะ แก่น มาละ มิตรรักแฟนรายก๋าน เอากี่แก่น เฮาต้อง เฮาบ่ถามบ่ใผละ เอา สามแก่น สามแก่น พระพุทธ พระธรรม พระสงฆ์เนาะ ครับผม เออ สาธุ อนุโมทนา สามป้อแม่ลูก จ๋า ฮะ สามป้อแม่ลูกเนาะ ก็นั่นกะ สามป้อแม่ลูกฮู้ละ สามแก่น ป้อสมาน แม่บัวจันทร์ อาจ๋ารย์หยังก็ ด็อกเตอร์ ดลชัย อาจ๋ารย์ดลชัย ดลชัย และจะฝากกั๋นตี้ไหนส่งไปเนาะ ได้เลย ครับผม สาธุเนาะ ครับ อนุโมทนา บ่าเดี่ยวบ่ถามละ อยู่ตี้ไหนบ่ถาม จะเอาโกมกี่แก่นเนี่ย แซวเล่นไปได้เต๊ะ ป้อสมาน แม่บัวจันทร์ อาจ๋ารย์ดลชัย ยาวิชัย ปู้น จ้อแล แม่แตง โอ้ บ้านเปิ้นยังราชวังนี่ สามลูก สามแก่น ป้อแก่น แม่แก่น ลูกแก่น สาธุ อนุโมทนาเนาะ อ้าว ทดเวลาบาดเจ็บ แหม 1 นาทีสุดท้าย อ้าว ใผตี้จะโอน ตะกี้อี่แม่สุพินเตรียมประกาศเรียบร้อย จดเนาะ เพื่อเปิ้นจะโอนสตางค์ก้าโกม ปู๋จาโกม หมายเลขบัญชี 423 039 8580 ปกติเปิ้นบ่แจ้งนะ บ่บอกนะ 423 039 8580 ธนาคารกรุงเทพเนาะ ทวนอีกครั้ง 423 039 8580 ธนาคารกรุงเทพ โอนเข้าไปแล้วแจ้งตุ๊ลุงตวยเนาะ จะได้เช็คบัญชีหื้อถูกต้อง อ่ะ วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเนาะ วันนี้ น้อมกราบครูบาอาจ๋ารย์ทุกรูปทุกองค์ตวย แล้วก็ช่วงนี้อย่างตี้ได้บอกไป เป๋นช่วงแห่งก๋านถวายความอาลัย เป๋นช่วงแห่งก๋านบ้านเฮา เฮาไว้อาลัยเนาะ ปี๋ใหม่นี้ เออ บ่ใจ้ปี๋ใหม่ สุมาเต๊อะ ลอยกระทงนี้ ถามว่าเปิ้นบางคนก็ เปิ้นบ่หื้อจัด จัดได้ต๋ามปกติ ต๋ามประเพณี แต่จะไปเอิกเกริก เปิ้นบ่หื้อจัดก็จะมาลำวงลำเวิง มีตี๋มวย มีดนตรีบุ้มบุ้มบั้มบั้ม บุ้มบุ้มบั้มบั้ม นั้นบ่ได้ แต่ลอยกระทงนี่เป๋นประเพณี ทำได้ จุดพลุ จุดบอกไฟได้ก็ได้ อันนี้ต๋ามตี้เปิ้นประกาศเน่อ ตุ๊ลุงก็เอามาบอก อันมันกำกวมบางพ่องก็เปิ้นบ่หื้อจัด บางพ่องก็อันนั้นอันนี้ ประเพณีวัฒนธรรมต่างๆ ทำได้ต๋ามความเหมาะสม ก็คือเฮาก็กึ๊ดว่าอันไหนตี้มันเอิกเกริกครึกโครมล้ำไป ไปร้องรำทำเพลงเต้นงันสาระอันนี้งด แต่ลอยกระทงเฮาก็มาปู๋จา มาเอาเรือกระทงมาก็มาลอยแม่น้ำคงคาต๋ามปกติของเฮาเหมือนเดิมนะ ต้าหน้าวัดนี่ก็ต้อนรับเหมือนเดิม แต่ว่าเมื่อซืนตึงเทศบาล ตึงป้อหลวง ตึงผู้ช่วยกรรมการหมู่บ้าน ตึงวัดจ้วยกั๋นแป๋งหื้อเรียบร้อย มั่นคงถาวรก็มาลอยกั๋นได้เหมือนเดิม ปกติเหมือนเดิมเน่อ เปิ้นจะงดเว้นงานรื่นเริง อย่างประกวดนางนพมาศ ประกวดอย่างต่างๆ นี่งดก่อน เปื้อถวายความอาลัยแด่พระแม่ พระแม่หลวงของปวงชนชาวไทยเฮา วันนี้ขอนำรายการจากทุกท่านไปก่อนเน่อ กราบขอบพระคุณครูบาอาจารย์แถมครั้งนึ่ง กับป้อแม่ญาติโยมศรัทธานาบุญตี้สดับฮับฟังตางเฟซตางบ้าน เป๋นก๋ำลังใจ๋กั๋นมา ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง